నెక్స్ట్ వచ్చేసరికి మనకి పౌర్ణమి సినిమాలోని భరతు వేదముగా అనే పాటకు నగరానికి చెందిన శివశ్రీ నృత్య కళానికేతన్ బృందం పోతున్నారు. ఓకే, లెట్స్ వెల్కమ్ దెమ్. భవ్యమైన ఆత్మభావం, రమ్యమైన జీవరాగం, నవ్యమైన నిత్యతాళం, నిఖిల జగతి మూలం. झुमतरी कटक तक दित्ता कनक झुमतरी तद्धित्तां तरकटक दित्तां तद्धिं तत्तगणं तत्तक झुम ततज्झुम तत्तरित तद्धनत तरकटं तरकटं శివనివేదనగా వనివేద
సంగీతంలో గాన గంధర్వుడు ఎస్పి బాలసుబ్రహ్మణ్యం చేసిన ప్రయోగాలు అన్నీ ఇన్ని కావు. సాధారణ పాటలతో పాటు వైవిధ్యభరితమైన పాటలను అందించడంలో బాలు గారికి తిరిగే లేదు. తెలుగు సంగీతంలో బ్రీత్లెస్ సాంగ్స్తో ఒక కొత్త శకాన్ని ఆవిష్కరించారు. ఓ పాపా లాలి చిత్రంలో స్వయంగా నటించి పాడి మెప్పించిన బాలు గారి బహుముఖ ప్రజ్ఞను మాటే రాణి చిన్నదాని గీతంతో మనం చూడవచ్చు. ఇళయరాజా స్వరపరిచిన ఈ పాటను రాజశ్రీ రచించారు. ఇప్పుడు ఆ పాటని మన ముందు గానం చేయడానికి వస్తున్నారు ప్రముఖ గాయకులు భారతి రమేష్ గారు. జేకేసి 25 సంవత్సరాలు పూర్తి చేసుకొని ఔత్సాహిక కళాకారులందరినీ ఒకే వేదిక మీదకి తీసుకొచ్చి శ్రీకాకుళం జిల్లాలోనే కాకుండా ప్రపంచవ్యాప్తంగా చూపించడానికి చేస్తున్న ప్రయత్నానికి ఒక కళాకారుడిగా నేను అభినందనలు కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. మేము కూడా ఇదే వేదిక నుంచి జాతీయ స్థాయికి వెళ్ళడం జరిగింది. అందులో నేను మా శ్రీనివాస్, సాహిని శ్రీనివాస్. ఈ వేదిక అలాంటిది. ఇప్పుడు పాడుతున్న వాళ్ళందరూ కూడా ఈ వేదికను ఎప్పుడు మర్చిపోకూడదని నేనన్నా. మేమేం పాడతాము, ఇంకా కొత్త వాళ్ళకి అవకాశం కల్పించేది మేము ఉదయం నుంచి వెయిట్ చేస్తున్నాం, కానీ పాట కోసం కాదు, మీరు పాడుతున్న వాళ్ళందరినీ చూసి ఆనందించడానికి. మీ అందరికీ మంచి భవిష్యత్తు భగవంతుడు ఇవ్వాలని కోరుకుంటూ పాటలకు వెళ్దాం. మరి నా గురించి ఒక్క మాట చెప్పేస్తాను. భగవాన్ సత్యసాయి బాబా వారి దగ్గర 9 సార్లు పాడి, జానకమ్మ గారు, బాలసుబ్రహ్మణ్యం గారు, చిత్ర గారు, సుశీల గారు, సినీ నేపథ్య గాయని గాయకులు అందరితో ఇంచుమించు పాడాను. ఢిల్లీ తెలుగు అకాడమీ నేషనల్ అవార్డు ఇచ్చింది నాకు. అంటే ఇవన్నీ చెప్పడానికి ఎందుకు చెప్తున్నానంటే, ఈ వేదిక మీద పాడిన వాళ్ళకి అంతటి భవిష్యత్తు వస్తుందని నేను అనుకుంటున్నాను. అది రావాలని కోరుకుంటున్నాను. మాటి రాణి చిన్నదాని కళ్ళు పలికే ఊసులు, అందాలన్నీ పల్లవించి ఆలపించే పాటలు, ప్రేమే నాకు పంచే జ్ఞాపకాలురా, ప్రేమే మూగ తలపే వలపు పంటరా. మాటి రాణి చిన్నదాని కళ్ళు పలికే ఊసులు, అందాలన్నీ పల్లవించి ఆలపించే పాటలు, ప్రేమే నాకు పంచే జ్ఞాపకాలురా,
ప్రేమే మూగ తలపే వలపు పంటరా. వెన్నెలెల్లె పూలు విరిసి తేనెలు చిలికెను, చెంత చేరి ఆదమరచి ప్రేమను కొసరేను, చందనాల జల్లు కురిసి చూపులు కలిసేను, చందమామ పట్ట పగలే నింగిని పొడిచేను, కన్నె పిల్ల కలలే నాకిక లోకం, సన్నజాజి కలలే మోహన రాగం, చిలకల పలుకులు అలకల ఉలుకులు, నా చెలి సొగసులు నన్నే మురిపించే. మాటేరాని చిన్నదాని కళ్ళు పలికే ఊసులు, అందాలన్నీ పల్లవించి ఆలపించే పాటలు. ముద్దబంతి లేత నవ్వులు, చిందేను మధువులు, ఊసులాడు మేని వగలు, వన్నెల జిలుగులు, హరివిల్లులోని రంగులు, నా చెల్లి సొగసులు, వేకువన మేలు కొలుపే నా చెల్లి పిలుపులు, సంధ్య వేళ పలికే నాలో పల్లవి, సంతజన సిరులే నాతో అన్నది, ముసి ముసి తలపులు తరగని వలపులు, నా చెల్లి సొగసులు అన్నీ ఇక నావే. మాటేరాని చిన్నదాని కళ్ళు పలికే ఊసులు, అందాలన్నీ పల్లవించి ఆలపించే పాటలు, ప్రేమే నాకు పంచే జ్ఞాపకాలురా. ప్రేమే మూగ తలపే వలపు పంటరా. మాటేరాని చిన్నదాని కళ్ళు పలికే ఊసులు, అందాలన్నీ పల్లవించి ఆలపించే పాటలు. ఓకే, సో ఒక మంచి పర్ఫార్మెన్స్ని చూసాం. సో మన నెక్స్ట్ సాంగ్ సమరయోధుల పురిటిగడ్డ మన శ్రీకాకుళం. సిక్కోలుగా వ్యవహారికంలో పిలువబడే ఈ నేల సాంస్కృతిక, చారిత్రక, కళాత్మిక, పౌరాణిక, ఆధ్యాత్మిక కళలకు పుట్టినిల్లు. ఎందరో మహానుభావులను సమాజానికి అందించిన సిక్కోలు చరిత్రను, వైభవాన్ని ఒక పాటలో చెప్పాలంటే కత్తె మీద సామే. ఈ పూర్వ నగరపాలక కమిషనర్ శ్రీ పల్లి నల్లనయ్య రచించి స్వరపరిచిన ఈ గీతానికి డాక్టర్ నీరజ సుబ్రహ్మణ్యం నృత్య దర్శకత్వం వహించారు. ఇప్పుడు అదే ప్రదర్శనతో మన ముందుకు వస్తున్నారు అభినయ నృత్యానికేతన్ శిష్య బృందం. వారిని సాదరంగా ఆహ్వానిద్దాం. నమో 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 శ్రీకాకుళమా, యుగ యుగాల చరితున్న నగరమా. నమో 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 శ్రీకాకుళమా, యుగ యుగాల చరితున్న నగరమా. తూర్పు సింధూరమా, మమతల మందారమా, తూర్పు సింధూరమా, మమతల మందారమా. భావన పాడు సాగరాన ఉరికే వయ్యారమా, కళింగ సీమ భాషాయాస భావాల మధురిమ. తెలుగు తల్లి
చేస్తున్న నగరమా రణకీర్తి సాంద్ర గాంగేయులాంధ్రమా ఘన సంస్కృతి వైభవాల సౌధాలకు సాక్ష్యమా జయ మహేంద్ర గిరీంద్రమా మందస మహారాజ సమా తాండ్ర పాపారాయుని పౌరుషమా వజ్రహస్త రాజ్యమా ఉత్కళాంధ్ర ప్రాంతమా సుదూర తీర సంద్ర చంద్రమా సుదూర తీర సంద్ర చంద్రమా నమో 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 శ్రీకాకుళమా యుగ యుగాల చరితున్న నగరమా నాగావళి వేగావతి స్వర్ణముఖి సంగమమా వంశధార ప్రవాహమా అరసవల్లి సూర్యకిరణ ప్రకాశమా శ్రీకూర్మం శిల్పకళా ప్రాకారమా మధుకేశ్వర భీమేశ్వర సోమేశ్వర శ్రీముఖలింగేశ్వరమా బలరామ ప్రతిష్ఠిత ఉమా రుద్ర ప్రసాదమా నమో నమో శ్రీకాకుళమా నమో నమో శ్రీకాకుళమా పొందూరు సన్నఖాది కొరసవాడ చేనేత బుడితి కంచు కళానాదమా నౌపాడలో ఉప్పు మన పలాస జీడిపప్పు నౌపాడలో ఉప్పు మన పలాస జీడిపప్పు మందస కోవా మధురమా తేలి నీలాపుర విదేశీ పక్షుల నేస్తమా సీతంపేట కొండల గలగల జలపాతమా గిరిసీమల సంప్రదాయ నృత్యమా గుండె జల్లు తప్పెట గుళ్ళు నాట్యమా బుడబుక్కల జముకుల సంగీతమా బుడబుక్కల జముకుల సంగీతమా స్వేచ్ఛకై పోరాడు సర్దారు గౌతులచ్చన్నని కన్నావులే రైతాంగ సమరాన ఉన్నమ్మ రూపాన అణువణువునున్నావులే తెల్లోడి నునిగించు అక్షర శరాఘాత గరిమెళ్ళ గీతానిరే భూస్వామ్యవాదాన్ని తరిమేసే తొలినేల ఉద్దాన మాగాణివే పేదరోగుల పెన్నిది కళాకారుల
చందనాలతో కలిగించే క్రీడా స్ఫూర్తి కలిగించే క్రీడా స్ఫూర్తి శ్రీయండల మల్లికార్జున అనంతలింగమా బౌద్ధ భిక్షు ఆరామం శాలిహుండమా దంతవరపు కోటలోని బుద్ధ భావమా క్షేమదీనవర్త హరిత వస్త్రమా విశాలమైన జామియా మసీదు భాగ్యమా బాప్టిస్టు చర్చిలోని నీతి వాక్యమా లౌకికత్వ భావానికి నీవే ప్రతిరూపమా సమభావం సహజీవనమందించే దైవమా గగగ మమమ గగగనిని పద్మశ్రీ గోపాలం పండిత శ్రీరామలింగ పీసపాటి అమరాపు రంగస్థల నాటకమా శరత్ బాబు ఆనందు మన జేవి సోమయాజి సాయి కుమార్ వెండి తెరల సోయగమా అట్టాడ బలివాడ చట్టి పూర్ణయ్యల సాహిత్య ప్రతిరూపమా నందికేశ్వరరావు బహుస్వర విన్యాసమా కలియుగ కిరీటిగా కురిటి సత్యం నాయుడు రామచంద్ర నాయుడే మన విశ్వామిత్రుడు లోలుగు ఆచారి గుప్తా కలగా లక్ష్మయ్యలు ముప్పిలి సావిత్రి కిలారి లక్ష్మీ భామలు ఆరున్నర శృతిలో ఆలపించు పద్యమా ఆది భట్ల హరికథ రావి శాస్త్రి కథా సుధ గర్జించిన వంగ పండు జానపదమా లలిత సంగీత రాగమా బండారు చిట్టి బాబు స్వరమాధుర్యమా కలియుగానానకాపురిరా మన శ్రీకాకుళం కార్మిక కర్షక శ్రామిక సైనికులకు ఇది నిలయం కళింగ సీమ పల్లి భామ సకల కళాభరణము ఎల్లరికానందం శాంతి సౌఖ్యగానము నిరంతరం ఆలపించే నేల తల్లి శ్రీకాకుళం ఉత్తరాంధ్ర వారధి నవ్యాంధ్రకు సారథి భరతావని శ్రీనిధి వందే మా శ్రీకాకుళం వందే మా శ్రీకాకుళం వందే మా శ్రీకాకుళం ఎంవిబి జోల్ పార్క్ విశాఖ సమర్పించు జేకేసి కళాతోరణం కో స్పాన్సర్డ్ బై వీడెంటల్. మన నెక్స్ట్ సాంగ్ మ్యారేజెస్ ఆర్ మేడ్ ఇన్ హెవెన్ అంటారు. నువ్వు కడలివైతే నేను నదిగా మారి చిందులు వేస్తూ నిన్ను చేరుతాను. ఈ బంధం ఎన్నెన్నో జన్మలది అంటూ పూజా చిత్రం నుండి రాజన్ నాగేంద్రన్ స్వరపరిచిన ఈ పాటను ఎస్పి బాలసుబ్రహ్మణ్యం గారు, వాణి జయరాం గారు ఆలపించారు. ఇప్పుడు అదే పాటను మన ముందు ఆలపించడానికి చిన్నారి లాలిత్య దినేష్ పట్నాయక్ వేదికపైకి వస్తున్నారు. ప్లీజ్ వెల్కమ్ హై.
బంధం ఇది నాది ఎన్నటికీ మాయని మమత నాది నీది ఒక్క క్షణం నిన్ను వీడి నేనుండలేను ఒక్క క్షణం నీ విరహం నే తాళలేను ఎన్నెన్నో జన్మల బంధం ఇది నాది ఎన్నటికీ మాయని మమత నాది నీది పున్నమి వెన్నెలలోన పొంగును కడలి నిన్నే చూసిన వేళ నిన్నును చేప